검은 승합차를 준비하고 차 안에서 밖을 보며 마이크, 스피커까지 준비하는데요. 뭘 하려는 걸까요? 운동 중인 남성. 어디선가 삐그덕 거리는 소리가 납니다. 아저씨 몸에서 이상한 소리 나는데요. 움직일 때마다 소리가 나네요. 어리둥절한 모습. 굉장히 당황한 듯합니다. 운동을 바꾸니 다른 소리가 나네요. 비트박스 제대로인데요. 이번엔 타겟을 바꿔서 아이스크림 야무지게 드십니다. 다른 데선 난 소리인 줄 아시네요. 먹을 때마다 들리는 정체불명의 소리. 이거 호러네요.